పక్కన సైన్యం ఉంది, ఇంకో పక్కన పోలీసులు ఉన్నారు. కానీ మణిపూర్లో ఈ ఇతర దేశాల నుండి వస్తున్నటువంటి వాళ్ళ దరిద్రం అట్లాగే కొనసాగుతుంది, ఆ హింస అలాగే సాగుతుంది. దానికి సజీవమైనటువంటి సాక్ష్యం అస్సాం రైఫిల్స్, ఎవరైతే సైన్యంలో కీలక విభాగం ఉందో వాళ్లే తాజాగా చెప్తున్నటువంటి సంఘటన. అస్సాం రైఫిల్స్ హ్యాస్ డిస్క్రైబ్డ్ ద సిచ్యుయేషన్ ఇన్ మణిపూర్ unprecedented and said they have never encountered such a situation before in the northeast. This as 6 people died as deadly gunfights are underway between the militants of Kuki and Meitei communities on the border between Bishnupur and Chechandpur. ఇది 6 తాజాగా చచ్చిపోయారు. ఇందులో కుకీ తెగకి సంబంధించిన తీవ్రవాదులు బర్మా నుండి వచ్చి ఇప్పటికిక్కడ ఆయుధాలు చేతపట్టి మైతీ తెగల్ని చంపాలనుకుంటున్నటువంటి వాళ్ళు చేసిన దాడికి వాళ్ళు ప్రతిదాడి చేసుకొస్తే జరిగినటువంటి కాల్పుల్లో 6 చనిపోయారు. అదే అస్సాం రైఫిల్స్ చెప్తున్నారు, మేము ఊహించని పరిణామాలు అసలు అన్నటువంటిది. ఇక్కడ సమస్య అదే, కుకీ తెగ వాళ్ళు మైతీ తెగల మీద దాడి చేశారు. మైతీ వాళ్ళు గొడవ చేస్తోంది అది. అస్సాం రైఫిల్స్ వాళ్ళు కుకీ తెగల పట్ల పాజిటివ్గా ఉన్నారు కాబట్టి వాళ్ళు మా మీద దాడులకి రెచ్చిపోతున్నారు, మమ్మల్ని చంపేసి మళ్ళీ వెనక్కి వెళ్తుంటే సైన్యమే మమ్మల్ని రానియకుండా అడ్డుకుంటుంది అన్నాడు. ఒక రకంగా ఇలాంటి పరిస్థితి గతంలో ఎప్పుడు చూడాల.